హాయ్ హలో వెల్కమ్ టు మీ విహారీ 99 ఛానల్. ఫ్రెండ్స్, ఇక్కడ ఉప్పాడ తీరాన మత్స్యకారులు పడే ఇబ్బందులు ఇంత అంతా కాదు. ఇక్కడ తుఫాను వస్తే చాలు ఎంతో భయంకరంగా ఉంటుంది. ఈరోజు మనం ఈ వీడియోలో చూద్దాం. ఉప్పాడ జాలర్లకి గుండుకోత. ఇక్కడ పుట్టు పెరిగిన ఊరే మెల్లమెల్లగా గంగమ్మ ఒళ్ళలోకి కరిగిపోతున్న నివాసాలు. తూర్పుగోదావరి జిల్లాలో 160 కిలోమీటర్ల దూరంలో సుదీర్ఘంగా సముద్ర తీర ప్రాంతం ఉంది. అలాగే అంతర్వేది నుండి అద్దర్పేట వరకు 128 గ్రామాలు తీరంబడి ఉన్నాయి. లక్షల సంఖ్యలో జనం ఈ ఊర్లలోనే ఉంటున్నారు. సముద్రంలో వేటకు వెళుతూ జీవనం సాగిస్తున్నారు. వేలకు ఇంత బువ్వ పెడుతున్న సముద్రం మత్స్యకారులపై ఆగ్రహం చూపిస్తుంది. ఇక్కడ తుఫాను వస్తే చాలా భయంగా ఉంటుంది. అలాగే కెరటాలతో దూసుకొచ్చి తీర ప్రాంతాన్ని కొద్ది కొద్దిగా మింగేస్తుంది. అలాగే ఇక్కడ 150 ఇళ్ళ వరకు తనలోనే తను కలిపేసుకుంది. ఇక్కడ తుఫాను వస్తే చాలా భయంకరంగా ఉంటుంది. అలల తాకిడికి ఉప్పాడ తీరం అల్లాడిపోతుంది. ఇక్కడ ఇళ్ళు, బడులు, గుడులు సముద్రంలో కలిసిపోయాయి. ఉప్పాడ అంటేనే చేనేత నైపుణ్యానికి పేరు. ఇక్కడ సముద్రం ఎప్పటికప్పుడు ముందుకు వస్తుంటేనే ఇక్కడ సమీపంలో ఉన్న వాళ్ళందరూ అల్లాడిపోతున్నారు. ఫ్రెండ్స్, అలాగే ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరెన్నో వీడియోలతో మీ ముందుకు వస్తాం.